휴지 넣은 건가 이거? 근데 차는 없어. 차가 제일 중요한데 차가 없어. 아 이거 차는 내놔 봐. 가스 없지? 뭐. 그거 야 이거 기름칠 할 필요 없잖아. 갇혀 있는 거라 가지고. 야 이거 고기 니가 구울래? 니가 여기 앉아라. 아니. 아까 니가 여기 아예. 니가 여기 앉아. 됐다. 아 소리 좀 그냥 여기 앉아. 그래. 니가 고기 구워줘. 아니면 이걸로 옮길까 그쪽으로. 아 빨리 결정해라. 이걸로 옮길까 아니면 니가 여기 앉을래? 고기 굽는 건 안 되라는 거 그래. 내가 고기 못 구워. 망할 것 같아. 불 올려놨대. 뭔 이름일까? 아 열네. 이거 무슨 소고기 용이야? 고기 용이야 이게? 이게 바로구이, 양지 바로구이. 양지 바로 구이. 바로 구워 싶긴 하겠다. 야, 민규 앉잖아. 죄송합니다. 니 그랬자고도 하등 안 본다. 아, 니 무슨 말을 나잘 살아왔잖아. 말이 심했나? 하등 안 본다니. 저기서 그렇게 생각할 수 있어. 저기 뭐 그런 거 있잖아. 잘해놓고 욕 드디어. 그만 앉아라, 빨리. 그래. 반갑다 야. 일단 이 오동나무 냄새 맡아봐. 야 이거 장난 아니네. 그래. 잔이? 그래. 뭔지 모르는데 오동나무다. 그래. 좋다 야. 앞으로 소고기 찍어. 아 오랜만이다 근데 빨리 진짜. 찍어 뿌라 빨리. 아 좋다. 여기 보니까. 한잔 할까? 다 같이 하지. 상님까지. 나가 네 오디오 녹음만 이상한 아니야. 녹음기 누가 아무나 하면 짠. 쿠킹 부르고는 그런데 와. 맛이 안 나온다. 좋다. 좁다. 야, 이 아이스박스 의자로 쓰고 있는 거야? 폴딩박. 아, 폴딩박스가. 아이스박스 여기. 아, 보물 1호다 이거. 그건 보물. 이게 얼마라고 아이스박스? 10만 원. 10만 원? 제일 비싼 거 아니야? 제일 비싼 거. 이거보다 비싸. 이게 얼마인데 탁자? 47,000원. 47,000원? 다 웬만하면 5만 원 되거든. 선풍기 얼마였지? 3만 원. 3만 원. 다 야. 5만 원인데. 돈 많이 썼네? 펜트보다 비싸. 5만 원 넘어가는 게 없잖아. 와. 근데 나는 상혜하고 네가 했던 말 중에 그게 되게 좋더라고. 내가 니들 캠핑 취미로 한다고 하길래 니들 놀러 가고 좋겠다. 맨날 놀러 가고 하니까 니들 쉬러 가는 거다 이랬잖아. 놀러 가는 게 아니고 쉬러 가는 거야. 난 이게 너무 좋더라고. 그 마인드가. 내가 누나야, 너 니들 누나야. 아, 야, 근데 이 잔 미치겠다. 너무 좋다. 마시는데 소주 향보다 잘 샀다. 오동나무 향이 먼저 나는데? 오동나무 아니다. 오동나무라며. 오동나무 하자. 그래, 편백나무가. 근데 무슨 나무인데? 남녀나무인지 동네 나무로. 아, 근데 이게 좋네, 이게. 뭔지 모르고 나무다, 나무. 메이드 인 베트남. 베트남. 야, 너가 자연적이잖아. 맞다. 베트남이면 진짜 자연이네. 자연에서 온 거네. 맞네. 향이 신기하다. 야, 근데 물건 놓고. 나 좀 약간 취하는데? 한대 먹어야 돼. 나무야 맞나? 아 오늘 재밌네. 몇 피운데, 민규야? 지금? 그래, 삐어라. 아 또 영상 촬영 안 하나? 잠깐, 삐어라. 와. 그리고 두 번째 있어가지고. 만족한다. 와 부럽다. 저도 불려서 금방. 잠만! 진짜. 잠만. 아, 진짜, 이거는 근데 솔직히 상현아 미안하다. 찍어야겠다. 미안하디. 화내지 마라, 친구야. 이게 다 추억이고 그렇다, 상현아. 내 말 알지? 내 마음 알지? 알지. 안다고 해줘. 찍는다, 잉? 아, 널 필요 없다. 이거 좋아서 하는 거라.
그래, 수준 안 나오고 있어라. 불 피우기 전문가야? 불요정이다. 불요정이야? 야, 그 서울 사람이랑 경상도 사람 차이 뭐잖아. 월요일에서 월요일이라고 한다. 불교정을 불교정이라고 해줘야 서울 사람이 사는 거야. 아 물론 니는 경상도에서 사는 모르겠네. 불교정. 아, 조졌네. 집에 왜 가노? 가지 마라. 가지 마라. 자고 가라. 자고 가라. 뭐 사노? 간다. 야, 내 오늘 땡자 하나 사줄게. 사라. 야, 오늘 사라니까 했대. 야, 얘 갔다니까. 샀다니까. 아니, 얼마 땡자 근데? 5만원. 이게 5만원이야. 2인용이 5만원이야? 이거 5만원. 이거 5만원. 2인용이 5만원인가? 야, 토치 줄까? 아, 니들 토치도 있나? 와, 야, 화면에 한번 비춰주고 가라. 전문가 느낌. 저 화면 하면 되나? 아, 여기도 비춰주고 한번 저기도 비춰주고. 이야, 멋있다, 멋있다. 니들 근데 진짜 즐거운데? 물이 날아온다. 물똥이 날아왔는데? 아니다. 야, 잘 날아온다. 야, 물똥이 날아온다. 나비다, 나비. 야, 이게 그러니까 씨발 막 구멍 있으니까 야. 와. 아니, 불필요도 되나? 모르겠어. 야, 근데 모르겠어. 야, 근데 야, 봤대. 근데 야, 불독캠인 줄 알았어. 불나방이네, 불나방. 아니, 야, 너는 뭐가 날아가길래 뭐가 했다. 야, 상이 니 옆으로 날아갔지. 진정해라, 진정해라. 야, 탑부 구멍 났으면 왜 할래? 구멍 났다. 여기 봐봐라. 여기 구멍 났다. 여기 구멍 났다고? 구멍이 싱숭생숭 나는 거 안 보이나? 싱숭생숭은 뭔 말인데? 야, 지금 사시네. 야, 이거 구멍 난 거 아니지? 아, 12시간. 벌써? 그 조명 꺼진다, 뒤에.